އަވަސް ބައްދަލުކުރަން ވީނު ދޯ؟ މި ދެ ދުވަހު އެއްގޮތަކަށް އެނދުން ވެސް ނުތެދުވެވޭ. ވަރަށް ހާލު ދެރަ. ނިކުންނަން ވަރަށް މައިދާނަށް ކާން ހަދަން. މަރި އަރާމުކޮށްލާ. މަންމަ އެހެރީނު. ކިހިނެއްވީ؟ އުނދަގޫވަނީތަ؟ ކަމެއް ނުވޭ. އަރާމުކޮށްލަން. ހާދަ، ހާދަ. މަރިޔަ، މަރިޔަ. މަރި، މަރި. މަރި، މަރި. މަރި، މަރި. މަރި، މަރި. މަރި، މަރި. އަވަހަކަށް ޗޭންޖް ކޮށްލަން ތި. ރަތްކުލަ ވަރަށް ގުޅޭ. ސީރިއަސް ވީތަ؟ އޭ މަ އެހެން ބުނި އެއްޗެއް ނޫން އިނގޭ. މޫސަ ކުޑަ ކަމެއް ކޮށްދޭން ވެއްޖެ. މާދަމާ ގެރޭވެސް ޗެކް ކޮށްދޭން ވެއްޖެ. އަހަރެން ވަންނަ ބޮސް ކައިރި ގޮސް. ހާދަ ބުރަކޮށްލާ ތިއުޅެނީ. އޮފީހުން އައި ގޮތަށް އައިސް އަވަހަށް އެއްޗެއް ބަދަލުކޮށްލަން ބުނެވެސް ނުލާ ކޮންތާކު ގޮއްސަ ތި؟ ލަހެއް ނުވޭނު ދޯ. މިހާރު ކޮން އެންމެ ރަނގަޅު، އެންމެ ރަނގަޅު. ބުނެބަލަ. މިއަދު މީ އަހަރެން ކައިވެނި ކުރިތާ ކިތައް، ކިހާ ދުވަހެއް ވެއްޖެ؟ މިއަދު ނޭނގެ. އެއްވެސް ފަރުވާތެރިކަމެއް ނުބަހައްޓާ. ދެން ކިހިނެއް އެނގޭނީ ދޯ؟ މޫސަ ފަރުވާތެރިކަން ހުރެނޭނެ ބުނީނު. ކޮންމެ ޑޭޓެއް މަންމަ މެޗެއް. އެންމެ ރަނގަޅު. މިއަދު މީ 6 މަހާ 6 ދުވަސް ފުރުނު ދޯ. ތެންކް ޔޫ. މިހާރު އެނގިއްޖެތަ މީ ކޮން ދުވަހެއްކަން؟ 6 months and 6 days. މީ ކޮން ގޮތަކަށް މޫސަ ފާހަގަކުރާ ދުވަހެއް؟ އަހަރެން ނިއުގެ ލޯބި ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާތާ ބަރާބަރަށް 6 މަހާ 6 ދުވަހުން އަހަންނަށް ނިއުގެ ލޯބި ލިބުނީ. އެހެންވީމަ އަހަރެން ފާހަގަކުރީ މިއަދު. އެހެންވީމަ މިހާރު ތީ އަހަރެންގެ ނިއު، ކައިވެންޏަށް ވެސް 6 މަހާ 6 ދުވަސް. މީ ވަރަށް ބޮޑު ބަނަހާ އެއްޗެއް. ހިނގާ އަވަހަށް ކާން ދާން. މޫސަ ނައިސްގެންނޭ މަވެސް މިނަނީ. ހާދަ ރަނގަޅޭ. އާސި، މި ކޮން އެއްޗެއް؟ އަހަރެން ބޭނުން ނަގަން މީތި އެސްޓީއޯ ކޭބަލް. ވަރަށް ގިނަ އިރު؟ ކުޑަ އިރުކޮޅެއް ނަގާނެ. ކިހިނެއް ވީ؟ ކަމެއް އޮތީ؟ ކުޑަ ކަމެއް ހަވާލުކޮށްލަން ވެގެން. އެކަމަކު ދެން އެންމެ ރަނގަޅު. ނާޒި، އެކަލަ އެއްޗި ރީއްޗަށް ކޮށްލައްޗޭ. ނާޒި، މިރޭ ކަމެއް އޮވޭތަ؟ ކީކޭތަ؟ މިބުނީ ވަކި ޚާއްޞަ ކަމެއް އޮވެގެންހޭ ނާޒި މިރޭ ހަމަޖެހި. ކިހިނެއްވީ؟ އަހަންނާއެކީ ހުޅުލެއަށް ނާޒި ދެވޭތަ؟ ވަރަށް މުހިއްމުތޯ؟ އޮފީސް ކަމެއް ދެން. ނާޒި ބޭނުމިއްޔާ. އޮފީސް ކަމެއް ވެއްޖިއްޔާ މައްސަލައެއް ނެތް. އޯކޭ، ތެންކް ޔޫ. ނިމުނީތަ؟ އާ. އެއްވެސް މައްސަލައެއް ނެތް. އެކަމަކު ބުނަން. ތީ ނާޒި، މީ މޫސަ އިނގޭ. ތީ އަޅުގަނޑު އާދެ ކިޔުން ހުއްޓާލާ. އެވަރުން ފުދޭނެ. އިނގޭ؟ މަރިޔަމްތަ؟ ހާލު ކިހިނެއް؟ ރަނގަޅު. ފައުޒިޔާ ހާލު ކިހިނެއްތަ؟ އެކަހަލަ ގޮތެއް. ކޮ ނިއުމާ؟ އެބައުޅޭ ފަހަރަކު އެއްޗެއް ކާލަ ކާލަ. އިއްޔެ މިގެއަށް ނާންނާތީ މި ގުޅާލީ. ނިއުމާ ގޮވާލަދީފާނަން. ކޮއްކޯ، ފޯނެއް. ހަލޯ. ދަރިފުޅު ހާލު ކިހިނެއް؟ ރަނގަޅު. މަންމަ ކިހިނެއް؟ އިއްޔެ ނާންނާތީ މި ގުޅާލީ. އިއްޔެ ނުދެވުނީއޭ. މޫސަ އޮފީހުގަ މާ ބުރަކޮށް އުޅޭތީ. ދާންވެގެން އުޅެނިކޮށްނޭ މަންމަ ތި ގުޅީ. މޫސަ ވެސް ރަނގަޅު. މޫސަ ރަނގަޅު. މާދަން އަންނައްޗޭ ދެން މިގެއަށް. މަންމަ ވަރަށް ފޫހިވޭ ދަރިފުޅު ނެތީމަ. އާ، އިރުކޮޅަކުން ދާނީ އިނގޭ. އާ ބޭބެ. ދޮންތަ ތިހާ ބަލިވެ އުޅޭއިރުގަ މިއަދުވެސް ފަރީ ދަތްމަންޖެ ގެނައީތަ؟ ނޫނޭ. ދޮންތަ ބުނެގެން ގެނުވީ. ދޮންތަ ވެސް ހިތްހަމަޖެހޭނެއެއްނު. ކޮއްކޮ ތި ހިތްހަމަނޫން އެއްޗެއް ކައިގެން ނޫނޭތަ؟ ކީއްތަ ކުރާނީ ދޮންތާ؟ މިނޫން އެއްޗެއް ކާންތެއް ނުވޭ. މިއަދު ގެއަށް ދާނީ އެއްޗެއް ކާލައިގެން ދޯ؟ މިހާރަކު އެހާ ކާހިތެއް ނުވޭ. މީ ކިހާ ރީތި ހެދުމެއް މަންމާ؟ މި ހެދުން މީތި ނުލެވުނު މިހާރަކަށް. ފަހުން ލެވިދާނެ އަދި. ސޭޓް، މި ކިހާ ވަރަކަށް؟ ތި 20އަށް. 20އޭ؟ 10އަކަށް ދޯ؟ ތި 15އިން ހަދާލެވިދާނެ މި ކުޑަ. ހަދާ. ފަހަކަށް ދެން ލިބޭ. 10އަކަށް އެންމެ ކުޑަކޮށް ލިބޭ. ހެޔޮ. އަދި ދޭން. މަންމާ، ކޯޗަކަށް ގެއްލިފަ ތި އޮންނަނީ؟ މިހާރު ކުދިންގެ އަދަބެއް އަޚުލާގެއް ނުހުރޭ އެއްގޮތަކަށް ވެސް. ކިހިނެއްވީތަ؟ ދުށީމެއްނު ދެންމެ އުޅުނު ކުއްޖާ އުޅުނު ވައްތަރު. ލައިގެން ހުރި ހެދުން ވެސް ބަލާ. ކުރު ކުރު އެއްޗެއް. އަޅާ ނުލާބަލަ. އެމީހަކު ލާ ހިތްވާ އެއްޗެއް އެމީހަކު ލާފާނެ، އެމީހަކު އުޅޭ ހިތްވާ ގޮތަކަށް އުޅެފާނެ. ހިނގާ ދާން. ހިނގާ. ނާޒީ، ކުޑަކޮށް ވާހަކަ ނެތް. ކޯޗެއް ނާޒީ ބޭނުން އެއްޗެއް؟ ތެޝޯރ އެއްޗެއް. އަހަރެން ފޯން ކޮފީ. އަންނަ ކޮފީ. ނާޒީ އެއްޗެކޭ ނުކުރާ ކަމަށް ވަންޏާ އަހަރެން ވާހަކައެއް އަހާލަންތަ؟ އެކަމަކު މިކަމާ ދޭތެރޭ ނާޒީ ހިތްހަމަނުޖެހުނު ކަމުގަ ވެސް އަހަރެންގެ ވަރަށް ބޮޑު އެދުމެއް އަހަރެން ބޭޒާރު ނުކޮށްލަން އެ ވާހަކަ މީހުން ކައިރީ ނުދެއްކުން. ނާޒީ، ދައްކާލާ. ނާޒީ ހާދަ ނަސީބު ރަނގަޅޭ. މޫސަވެސް އަހަރުމެންނަށް ތަންދޭނެއެއްނު ދޯ، އަވި ދިއްލާފަ ކުރީގަ ވާރޭ ވެހިފަ ދޯ. ނާޒީ ކިހިނެއް ވާނެ؟ އަހަރެން ދެމީހުންގެ ގުޅުން ދެން މި ހިސާބުން ދޯ. ރޭޝާވެސް ޖާގަ ދިނިއްޔާ. ވަރަށް މީރުތަ އޮރެންޖް؟ ކިރެއް ވެސް ބޭނުން. ހަކުރު ވެސް ބޭނުން. ތެންކް ޔޫ. ކްރީމް ބޭނުން. މާ ހިތްހަމަޖެހޭ. ސްޓާ ޓްރެވަލް. ހަލޯ، ސައީދުތަ؟ އޮފީސް ނުނިމޭތަ އަދިވެސް؟ އާ، އަދިއެއް ނުނިމޭ. މޫސަ އެބައުޅޭތަ؟ ގޮވާލަދީފަ. މިވަގުތު ފެންނާކަށް ނެތް. މީހަކާ ވާހަކަ ދައްކާލަން ބޭރުގަ އޮތީ. ސައީދު ދޮގު ހަދަނީތަ؟ ނޫނޭ. ދާދި ދެންމެ ހަމަ ނިކުތީ. ބުނެދީފާނެ ގެޔަށް ވަރަށް އަވަހަށް ގުޅާލަދޭށޭ. ރަނގަޅު. ސައީދު ކިހިނެއް؟ ދެން އެކަހަލަ ގޮތެއް. ނިމާ މިވަގުތު ބޭއްވީ އިނގޭ. ފަހުން ދާނަން ވާހަކަ ދައްކާނީ. ސޮސައިޓީގަ. މޫސަ ދެއްތޯ އިނދެ އިނދެ މި ފޯން އައިސްގެން ފެންވަރައިގެން އެއްޗެހި ބަދަލުކޮށްގެން އަހަރެން ސައީދު ގުޅީމޭ. ކީކޭ ސައީދު ބުނީ؟ ސައީދު ބުނީ މޫސަ މީހަކާ ވާހަކަ ދައްކަން ބޭރުގަ އިން ވާހަކަ. ގެއަށް ގުޅާލާށޭ ބުނީމޭ. ސައީދު ނުބުނޭތަ؟ އެކާ ވާހަކަ ނުދައްކާ. ތިވާނެ ހަނދާން ނެތުނީ ކަމަށް. ކާން ހަދާދޭ. ކޮން ކައިރީ؟ އަހަރެން މީ ދެން ކައިރި. އެހެން. އެ ކީއްވެ؟ މޫސަ އަންނަންދެން. އަހަރެން ވެސް ކާނަން އެހެންވީ. އެކަމަކު ބުނަން. މިހާރު މީ މީހަކު ބަލަން ޖެހޭނެ. ދެން ނުކައި ނޫޅެއްޗޭ. އިނގޭ؟ ތޮޅޭ. ވަރަށް ބޮޑަށް ތޮޅޭ ދޯ. ބަލާގެ ބަލާގެ. ތާ ޖާގަ ކުޑަވީމަ ސާދަ ދޯ. މިހާރު ވަރަށް އުޅޭވަރުގެ މީހެއްތަ؟ މަށަކަށް ނޭނގެ. މޫސަ ތިއުޅެނީ މިހާރު މީހަކާ އިނދެގެން. އަނެއްކާ މޫސަ އަންހެނުން ބަނޑުވެސް ބޮޑެއްނު. ސައީދު ހީކުރީ މީހަކާ އިނީމަ މިނިވަންކަން ގެއްލުނީ ކަމަށްތަ؟ މޫސަ ވެއްޖެއްނު ތިކަންތައް ހުއްޓާ. ސައީދު ހާދަ ހެއްވޭ ދޯ. މީ އެހެން ކޮށްލާ ކަމެއް ނޫނޭ. ސަމްސާ މަޗާ އިނީމަ ބޭނުންކޮށްލަންވީ. ކޮންކަމަކާ ވިސްނަނީ؟ އެކަމަކު ނާޒިމާ ދެކޭނެ ތިގޮތަކަށް ނޫން. ނޭނގެ ނާޒިމާ. އޭނަ ނަގާނެ ސީރިއަސްކޮށް ތިކަންތައް. ސަސްކުރާ ސޭންޑްވިޗާ. ތީ މިއޮއް ހުރިހާ ދުވަހަކު މޫސަ އުޅުނު ގޮތެއް ވެސް ނޫނޭ. ނިއުމާ އިނދެ ނުދާ ހަމަޖެހޭ ދިރިއުޅުމެއް މިހާރު ތިއުޅެނީ. އުޅޭ ކުއްލިއަކަށް އަނެއްކާ. އޭ ސައީދު ތިއެއް ނޫނޭ. އަންހެނުން ފޯން ކުރިތަ؟ ކިހިނެއްވީ؟ ރޭ ވަރަށް ނުލާ މަޅި އަޅާފަ. ކިރިޔާ ބަސް ހުއްޓުނު. އެންމެ ފަހުން އަހަރެން ފްލައިޓް ޑިލޭވީއޭ ކިޔައިގެން އޮޅުވާލައިގެން މި އުޅެނީ. އަންހެނުން ފޯނު ކޮށްފިއްޔާ ބުނައްޗޭ އިނގޭ. ސައީދު ހަނދާން ނެތުނީ. އަހަންނަކަށް ނުހެދޭނެ އިތުރަކަށް ދޮގެއް. މިހާރު އަހަރެން އެތައް ދޮގެއް ނިއުމާ ކައިރީ ހަދައިފި. މޫސަ ކޮންމެ މަޅިއަކުން ސަލާމަތްކޮށްދޭން މި ޖެހެނީ އަހަންނަށް. އަހަންނަކަށް ނުވާނެ ދެން. ފަނި ނާވެއްޖެ ބާވީ. މަށަކަށް އިތުރަކަށް ދޮގެއް ނުހެދޭނެ. މިހާރު އެތައް ދޮގެއް މޫސައަށްޓަކާ ހަދައިފީމެއްނު. ދެން ތިހެން ކަންތައްތައް ދާކަމަށް ވަންޏާ އަހަރެން ދެމީހުންގެ ރަޙްމަތްތެރިކަމަށް ބުރޫ އަރާނެ. ވާތީ މޫސަ ކައިރީ ބުނަން ތިކަންތައް ހުއްޓާލީ. އެންމެ ފަހުން މަށޭ ގޯސްވާނީ މިހާރު. ސައީދު، އެހާ ޖަވާބު ނުކޮށް ހިނގާ. އެއްޗެއް ބޯލެވޭތޯ ބަލަން. ދާ. ސައީދު، މަށަށް ފެންނަ ގޮތެއް އޮވޭ. ގަބޫލު. ސައީދު ވެސް ދެން އަވަހަށް މީހަކާ އިންނަންވީ. މާޒީ ހަނދާން ނައްތާލާ ދެން ރަނގަޅު ދިރިއުޅުމެއް ފެއްޓޭތޯ ބަލަންވީ. އަހަރެން ވެސް އެބަ ތިކަމާ ވިސްނަމޭ. އެކަމް ވާނެ ގޮތަކީ އަހަންނަކީ މިހާރު އެއްފަހަރު މީހަކާ އިނދެފަ ހުރި މީހަކަށް ވީމަ ވަރަށް ގިނަ ގޮތަށް ވިސްނާ ނޫނިއްޔާ. ތީ ރަނގަޅު ވާހަކައެއް ސައީދު. މިހާރު އެބަ ވާހަކަ ރަނގަޅުވޭ. އެކަމަކު ސައީދު، މަށަށް ހީވަނީ ތަންކޮޅެއް އަވަހަށް ތިކަން ކުރަން ވެއްޖެހެން. ސައީދުމެންނަށް މާ ފަސޭހަވާނެ. މީހަކާ އިނދެފަ ހުއްޓެކޭ ކިޔާ ތި ހުރުން ރަނގަޅެއް ނުވާނެ. މި ޒަމާނުގެ ކުދިން ބޭނުންވާނީ މީހުނާ އިނދެފަ ތިބީމަ ނުވަތަ އެ މައްސަލައެއް ނޫން. ރަނގަޅު ދިރިއުޅުމެއް. އަވަހަށް ފައްޓަންވީ ހަމަ. ދެން އަހަރެން ވެސް މަސައްކަތް ކުރާނަން ދެން މިކަންތައްތައް އިސްލާހު ކުރެވޭތޯ. ކަށީގަ ހިފާފަ ހުރި ކަމެއް ވިޔަ ދެން. ދޯ، އުނދަގޫވާނެ. ތިކާ ރަޙްމަތްތެރިޔަކު ލިބުނީމަ ވަރަށް އުފާވެސް ކުރޭ. ހެޔޮ ވިސްނަދޭން ވެސް އިންނާނެ. އެސޮރު މިހާރު ގޭގަ އުޅޭތާ ކިހާ ދުވަހެއް ވެއްޖެ؟ އަދިވެސް ނިމާ ގޭގަ އަންނާކަށް ނޫޅޭތަ؟ ހިއެއް ނުވޭ ދެން މާ ގިނަ ދުވަސް ވާނެހެނެއް. ނިމާ މިހާ ބާރަށް ގެންނަން ނުޖެހޭ ދޯ؟ ތިއެއް އެނގޭނެ އެކުދިންނަށް ދޯ؟ މިއޮތް އައީ މޫސަ. ބައްޕާ. ނިމާ ކިހިނެއްތަ؟ ނިމާ މިއަދު ކުޑަކޮށް ބަލިކޮށް އުޅެފަ. އެކަމަކު މިހާރު ރަނގަޅު. ހަސަން ދެން ކާން އަންނަމޭ. މަންމަ ކޯޗެއް ހަދާދޭން ތޯ؟ މީ ދަރިފުޅާ އިންނަނީ ރަތްމަސް. ރަތްމަހޭ މަންމަ. ދެން ފެން ތައްޓެއް ދީބަ. ތައްޓެއް ދީބަ މަންމަ. ފެންކޮޅެއް ބޯލަން. އެހެންވެ ދާނެ މިއަދު ކައިރި. ދަރިފުޅު ކާން އަންނާނެ ކޯޗެއް ކައްކާފަ. މި ގޮނޑި ޖެހިލަނީ. މިހާރު ވިޔަފާރި ކަންތައް ކިހިނެއް؟ ވިޔަފާރި ކަންތައް ދެން ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ކުރިއަށްވުރެ މާ ބޮޑަށް ވެސް ރަނގަޅު. އަނެއް ގެ ކުއްޔަށް ދީ. ދެވި ގެ ވެއްޖެ. އާ، އޭގެ ކުއްޔަށް ދީ ހުރިހާ ކަމެއް ނިމިއްޖެ. ދެން މިގެއަށް މި ބަދަލުވީ ދަރިފުޅުމެން މިގޭ އުޅޭނެ ކަމަށް ވިޔަދާ. މިހެން އެކަނިވެ ވަރަށް ފޫހިވެސްވޭ މަންމަ ވެސް. މަންމަ ވަރަށް ފޫހިވޭ. މަންމަ ހީކުރީ ދަރިފުޅުމެން ވެސް މިހެން އުޅޭނެ ކަމަށް. ދެން މިގެއަށް ބަދަލުވާންވީ. ބަދަލުވާންވީ އެކަމަކު މަންމަ ބޭބެ އަންނާނެ އަންނަ މަހުގަ. ނިމާގެ ބޭބެ އަންނާނެ އަންނަ މަހުގަ. އައިމަ ދެން އަހަރުމެން ބަދަލުވާނެ. ކޮބާ އޮފީސް ކަންތައް ކިހިނެއް؟ އޮފީސް އިހަކަށް ދުވަހު މުސާރަވެސް ބޮޑުވެއްޖެ. ވަރަށް ރަނގަޅު. ދެން މީހުންގެ ވަޒީފާގަ ނޫޅެ ބައްޕައާއެކީ މަސައްކަތް ކުރަން މީ. ތީ ރަނގަޅު ގޮތެއް މަންމާ. މަވެސް އެބަ ޚިޔާލު ކުރޭ އެމީހުންނަށް ވަރަށް ދަތިވާނެ މޫސަ މިހާރު އެތަނަށް ވަކިވެއްޖިއްޔާ. ދެން ނިއުމާ މިގެއަށް ބަދަލުވެ، ވިހާ ހުރިހާ ކަމެއް ހަމަޖެހުނީމަ، ބައްޕަގެ ވަޒީފާއިން ނުވޭ. ކިހިނެއް ވާނެ ބައްޕަ؟ ރަނގަޅުވާނެ އެގޮތްވެސް. ދެން އެކަމަކު ބައްޕަވެސް ދަތިވާތީ ހައްތަ އެވާހަކަ މި ދެއްކެނީ މަންމަވެސް. އަހަންނަށް އިނގޭ ބައްޕަ ދަތިވާނެ ކަން. ބައްޕަ އެކަނި މާއެކަނި އޮތީ ހުރިހާ މަސައްކަތެއް. ބައްޕަ ހިތްހަމަނުޖެހޭ. ކުރީ ފަހަރަކުވެސް ބައްޕަ އެވާހަކަ ދައްކާފަ އޮތީ އަޅުގަނޑު. އެނގޭތަ މި ހިނގާއިރުގަސް ވަރަށް ބަނޑަށް އުނދަގޫވޭ. އުނދަގޫ ވާނެ އާކޮޅުގަ. ދެން ފުރަތަމަ ފަހަރެއް ނޫން ދޯ. ޑޮކްޓަރ ހިނގަގަނެ ބުނެފަ އޮތީވެސް. ތަންކޮޅެއް ގިނައިން މިގޮތަށް ހިނގާލާށޭ ދޯ. ކިހިނެއް ހިނގަން ދާނީ؟ މޫސަ ނުލާހިކު ބިޒީ. މޫސައަކަށް ވަގުތެއް ވަނީކީއެއް ނޫން. އޭ މޫސާ. ޕްލީޒް، އިންޓްރޮޑިއުސް ކޮށްދޭ. ނާޒި ކޮންމެ ދުވަހަކުވެސް އަންނަންތަ ދޯ؟ ދުވަން އަންނަން ޖެހޭނެ ނޫނޭ، މީހާ ހުންނަ ރުއްގުޅިއެއްހެން. ރަނގަޅު، ރަނގަޅު. ވައިފް އިނގޭ. ހަލޯ. އޮފީސް ކުއްޖެއް އިނގޭ. މޫސަ، ދާނީ އިނގޭ. See you. ކޮންއިރަކު އޮފީހަށް ވަން ކުއްޖެއް؟ އިހަކަށް ދުވަހު ވަން ކުއްޖެއް. ބަލާ ބެލުމަށް ހީވަނީ އެހެން ކަހަލަ ކުއްޖެއްހެން. ކޮން ކަހަލަ ކުއްޖެއް؟ މީ ޒަމާނެ ވައްތަރެއް ނޫން، ޒަމާނެ ކުދިން އުޅެނީ. އެކަމަކު އޮފީހުގެ ގިނަ ދުވަސް މީހުންނަށް އިޙްތިރާމް ވެސް ކުރަން ޖެހޭނެ. އެކަހަލަ އެއްވެސް ސިފައެއް އޭނަގެއެއް ނެތް. ލިއު އަހަންނަށް އިޙްތިރާމް ކުރަމެއްނު. އެ ނިމުނީ. ދާ. ހިނގާ ދާން. ނާޒި، މި ސިޓީތައް ހެޑް އޮފީހަށް ފޮނުވާދީ. ކިހިނެއް ވެފަ ތީނީ؟ ހާދަ މޫޑު ކަޓާ. ކަމެއް ނުވޭ. އޭ، މޫސަ ބުނެލަ ދީބަ އަހަރެން ބެންކަށް ގޮހޭ އިނގޭ. ކުޑަ ކަމެއް ފަށާން މިއުޅެނީ. އަނެއްކާ ވިޔަފާރިއެއްތަ؟ މިއުޅެނީ ރަށުގަ އަނެއް ފިލްމް ދައްކާ ތަނެއް ހަދަން. ރަނގަޅުވާނެތަ؟ ރަނގަޅުވާނެ ދޯ. އޭ ދިޔައީ އިނގޭ. އަދިވެސް ވަރަށް ބައިވަރު ހުރި ދޯ ނުނިމިވެސް. ދެން އަހަރެން ނެތި. ކޮން ސައީދު؟ ނޭނގެ. ގޮއްސަ. ގޮއްސަ. ނޭ. ކިހިނެއް މާ ފޫހިވެފަ ތި އިންނަނީ؟ ހާދަ ރޮމޭންޓިކް އޭ ދޯ. ކޮން މައްސަލައެއް؟ މައްސަލައެއް ނެތް. އަންހެނުން ވަނީ ކިތައް މަސް؟ 6 މަސް. ދެރަވީ؟ ދެރައެއް ނުވޭ. ފެނުނީމަ ޖެލަސް. އެހާސް ލޯބި. ދެން ރަނގަޅު. މެދު ހަވީރުވެސް ކަމެއް ނެތް. ކީއްކުރަން؟ ތާކަށް ޖައްސާ. ކޮން ތާކު؟ އެންމެ ރަނގަޅު ކޮންމެ ތާކަށް ވެސް. ދެން މީހަކީ. މިތަބާ ހީލާ. ރީތިކޮށް ހީލާ. ތެންކް